ސަރުކާރުން ރޯދަ ހަދިޔާގެ ގޮތުގަ ދޭ މަސްކޭސް ނުނަގާ މީހުންނަށް މުލަރޯދާގެ ނިޔަލަށް ލިބޭނެ ކަމަށް ލޯކަލް ގަވަރމަންޓް މިނިސްޓަރ އާދަމް ޝަރީފް އުމަރު ވިދާޅުވެއްޖެ. ރޯދަ ހަދިޔާއަށް ދޭ މަސްދަޅު ކޭސް ބަހަން މާލެ ސަރަހައްދުގަ ފެށީ މިދިޔަ މަހު 24 ވަނަ ދުވަހު. އެގޮތުން މާލޭގެ 15 ސަރަހައްދަކުން މަސްދަޅު ކޭސް ބެހުމުގެ އިންތިޒާމް ވަނީ ހަމަޖައްސާފަ. އެތަންތަނުން މަސްދަޅު ކޭސް ދޫކުރުމުގެ މަސައްކަތް ރޭ ވަނީ ނިންމާލާފަ. މިނިސްޓަރ އާދަމް ޝަރީފް ވިދާޅުވީ، މަސްދަޅު ކޭސް ދޫކުރުމުގެ މަސައްކަތް ރޭގެ ނިޔަލަށް ނިންމާލި ނަމަވެސް، އެއްވެސް ސަބަބަކާ ހުރެ މިހާތަނަށް ރޯދަ ހަދިޔާ ހޯދާފަ ނުވާ ފަރާތްތަކަށް މުލަރޯދަ ދުވަހާ ހަމަޔަށް މަސްދަޅު ކޭސް ލިބޭނެ ކަމަށް. އަދި މަސްދަޅު ކޭސް ދޫކުރަމުން ދާނީ މާލޭގަ ހުންނަ މިފްކޯ މަރުކަޒުން ކަމަށާއި، ރޭގަނޑު 8 ގަޑި 0 މިނެޓުން 11 ގަޑި 0 މިނެޓަށް މި މަސްދަޅު ކޭސް ލިބޭނެ ކަމަށް މިނިސްޓަރ އާދަމް ޝަރީފް ވިދާޅުވި.